หลังมาครอบหัว คิดแลเถอะ เขามันดอกคว้า เราดอกยีรานี่ เราดอกยีรานี่ ดอกคว้าไหนมาหมายปอง ไม่รู้ดอกยีราว่าดอกคว้าหมายปอง มาแต่ถ้ากับบงกวนปองกันแล้ว ดอกยีรา เวอร์ดอย เดี๋ยวมึงจำไม่ได้ แต่กูไปตัดยางตัดแล้ว กูวิ่งไปห้องน้ำไม่ทัน แต่กูกินในป่ายาง อ่านเนอะ กูร้องเพลงรังเตือน มึงว่าเพื่อ ว่าก็บาดดีบีกินในป่ายาง หาไม้น้ำล้างใช้ใบยางเช็ด นั่งไม่ได้ดีขี้ไม่ทันเสร็จ จอย หมามันหยิกขอบ หมามันไก่กินอยู่ของ ลำบากอีตาย ลำบากกันเออ คนจนนี่แต่ตำเปลืองจากกูเตี้ย ปัญหามากมาย โอ้ เวทนาแต่ตำเปลือ พี่หนุ่ยเป็นยังไงบ้างอะ ช่วงนี้ เปลือมั่งหนุ่ยมึงวังนี้ กูก็รบกับเมียกันนะ อยู่บ้านจะอยู่ได้ รบกับเมีย โอ้ เจย ไม่รู้ตีกูได้กับน้องเมียระหว่างนี้ ว้าว เหลือนกันนะ ร้อยแร่ หอนได้กับน้องเมีย เออ แล้วไปได้กับมันใจน้องเมีย กันมันน้องละ หลวง บ้านเรากูเล่าให้มึงฟัง บ้านเรามีอาชีพเลี้ยงหมู เลี้ยงหมู เออ กูอันต้องลงเก็บผักบุ้งให้หมูทุกวันทุกวัน ไอ้น้องเมียก็ช่วยเก็บกัน ถึงกูอันนะเดิน มือหนึ่งเด็ดผัก มือหนึ่งถือไก่ เจย ปริงมากเลย โอ้ อีกมือหนึ่งถือไก่ มือหนึ่งเก็บผักบุ้ง เออ วันนั้นไม่เคยกูเล่นเล่นๆ กว่าน้อง จะถือไก่ให้กันปริงให้ผิดล่วงดีๆ ไอ้น้องเมียกูกำปลังจริงปลังเล่น มันถือจริงดู มันว่าจะปลื้อนี่ของกูใจผีเศร้าน้องนี่หว่า ถือเหลี่ยม ถือเหลี่ยมแล้วมาใจถือเปล่า เข้าข้างกันแล้ว เข้าข้างกัน เออ ถึงไอ้ปานนั้นโยปลื้อได้อะ อันนี้ ไอ้เตอร์กับพวกกับปาตี้กำหลอกเลย อันนี้ ทีนี้โยใจใกล้กลัวก็ โอ้ เตะตำปลื้อ อันนี้ น้องเมียมันแรงเกินไอ้ติงรู้ไหม แรงเกิน เออ หัวปลัดแตกตั้งน้องน้ำ มันว่าเพื่อ มันว่าพี่ นี่ถ้าหมู เราหลูบเอาใหญ่ได้มันเคยตื่นนี่มันจะปาเก็บฟักได้จังหวะ อันนี้ ยืนอันมันกิดปะนัน กิดปะนัน น้องเมียกูก็ใจไกลใบ พี่น้องอะไรก็พอมีเป็นได้ เคยเชื่อมเชื่อม ไอ้หนุ่มจวงจวง ไม่ น้องเมียกูมันเชื่อมเชื่อม ไม่เป็นจวงนี่ ตกจวงนี่ที่มันเชื่อมเชื่อมมัน รู้จักกันมีเป็นได้ รู้จัก แม่มันจือปลื้อก็ตีก็ไปเล่กัน หมินตุ้ย หลินอุ้ย เออ พี่ได้รู้จักด้วย ครับ แปลกเป้ ลำบาก ลำบากฮะ แต่ถึงเมียวังนี้ไปนั่นแล้ว กะโยไปนั้น ใจไกลแรงกับกู อันเนอ ใจไกลแรงกัน มัวไต ได้กับน้องเมีย ได้กับน้องเมีย เหตุผลอะไรแกมึงได้กับน้องเมีย อ๋อ ไม่กูหลายมึงกว้าง กูตั้งแต่ว่าวงเอกชัยเขาเปิดใจไม่นี่กูได้กับน้องเมีย ได้กับวงน้องเมีย เพราะเอกชัยเปิดวง เออ แล้วเกี่ยวอะไรกัน อ๋อ เมียเราก็จบแล้วไปแลเอกชัย ไปเล็กตีสามนู่น ถึงเอกชัยมาเล่นหน้าโรงเรียน เล่นหน้าโรงเรียน เออ ถึงบ้านน้องเมียอยู่ใกล้โรงเรียน แต่น้องเมียมันไม่ตังไม่ได้เฟย ถึงเมียควรไปเล็กในโจ กว่าบ้านกันไอ้แก เออวะ อันนี้ กูพอเมียไปเลยเอกชัยกับกูอยู่ใจ กูไปนั่งบ้านน้องเมียเลย ไปตึงนั่งหน้าบ้าน น้องเมียอยู่ในบ้าน มึงอัน เออ แล้วมึงเข้าไปในเรือนกูจอกเอกชัยในใจกู ใจว่าเพื่อ ท่านที่อยู่ภายนอกขอเชิญเข้าสู่ด้านในครับ ไม่ใช่เวลา กูเปิดตู้กล่อมเข้าไปในห้องน้องเมียเลย ก็ใจโบ้เลย กูเคยเข้าไปเลยฮะ อัน เออ กูจอกเอกชัย ใจกูเข้าวัมไป กูไม่ใจทำเลย แต่ว่ากูเข้าไปนั่งเฉย นี่นั่งรูปไปจักเดี๋ยวบนหัวกลางเตียง ตึงมันก็นอนอยู่ อันนี้ แล้วปลื้นได้กัน กูจอกเอกชัยได้ใจเรา พอตรงตุ่มตรงตรงนั้น กูจอกเอกชัย ใจกู ว่าเพื่อ เอาเลยครับ เมื่อท่านเข้ากันมาแล้ว พร้อมแล้วก็เอากันเลย เสียงแดนเซอร์กรี๊ดวีดวาด วีดวาด กูก็อยู่เฉย หลวง คือเขาเหงาว่าเล่นคอนเสิร์ตมารู้ไหม อันนี้ กาลบเมียกาลบมาจากเลยเอกชัย กูกาลบมาจากน้องเมีย เดินมาพร้อมกัน เมียเดินร้องเพลง ไอ้ไร เดินอลังการ มาลังการหลาน ไอ้ไร เชิญมาดูโชว์ โอ้อลังการ ตอนเจ็ดตำนานอลังการโชว์ มึงอะว่า โอ้ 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 อลังการ อันเดียวเต่าจานอลังการโต อันนี้ โอ้ อย่ามาเดี๋ยวมาน้อง เออ น้องเมียอลังการดุ เดินลงมา โอ้ กันนี่มาพบเมียกลางทาง เมียว่า เอา เห็นว่าไม่ไปแล รอยไหม กูว่ารอยตอนนี้ ก็ลกอะไรมั่งในใจอะ โบเบายาว กูตอบเพื่อกูจะรู้นี่ กูอยู่กับน้องเมีย อ๋อ เมียเตี้ยการตู้รอยล่วง กูจะปักเตี้ยแล้วรอยครันมึงอะ อันนี้เตียวเบลอปานนั้นได้กับน้องเมีย ได้จริง เนี่ยมึงไอ้ดวงเบลออยู่ปานเนี่ย อันวันก่อนพันเบลอก็ว่าเห็นเตียวไม่มาบ้านกูหลายวัน แอนตกจับตม พี่ดุยยังกินเลยครับ ครับ ตกจับตม ไม่รู้ใครจับกู นาย อันไม่ใช่เคยเห็นหน้า จังหวะมาแต่อีจัน โอเค รถกลับไปในรัฐ กลับไปรัฐกันดิษ กลับไปรัฐกันดิษ เก้ไปตึงนายอันว่าหยุด อะไรใบเขียวๆ ในตะกร้ารถ มึงว่าเพื่อ ว่าใบกระหน่ำครับจ้า ไอ้ร้อยกระหน่ำ กระต้มมันเนี่ย อ๋อ ซอย อ๋อ เล่นไง ป่าจากกลางเลย นายมาได้จานหนู นายอันตามกูว่า รู้ไหม คนกินต้มนี่ถูกปรับนะ ว่าไม่ปรับครับ พอดีผมแกบแค้นขออยู่สี่ห้าใบครับ นายว่าปรับ กูว่าขอย นายว่าปรับ กูว่าขอย ถ้าปรับหน้าอกหลอก เนี่ยกูหลอกเรื่อยเลย กว่าเนี้ยแหละ ถ้าหน้าอกยังแวววับ นายว่าปรับ กูว่าขอย เตี้ยงกันเตะตำปลื้อนายโบ มัดกูขึ้นรถ พาไปหน่อย พาไปเลี้ยงก๋วยเตี๋ยวมึง พาไปกั้งเนี่ย อ๋อ กูก็ตาม ใช่ไหมลูก พาไปกั้ง พอดี เก้ไปพบ เนี่ย ไปพบผู้ใหญ่แวว เก้พบผู้ใหญ่แวว พอดีว่าผู้ใหญ่แววแกจงจัน เข็นดู ไม่แกจงปนไปจัน มาไม่ต้องนอนโรงพักแล้ว อ๋อ ติดเอาหลายวันกู โรเหลืองอะไร แต่แรกไงกำควมกว้างยักษ์ ตำใจไอ้ไร จริง เพราะฉะนั้นต้องรู้กัน นี่มึงก็คิดกัน ก็ตอนนี้มึงมีลูกมีอะไรแล้ว มึงต้องดูแลนะ เข้าใจไหม ลูกกูกูไม่คบแล้ว ใช่ พระอาจารย์โป พระอาจารย์ คืนนั้นเราทำงานกับเมีย กูไปอบรม ไปอบรม หมอว่าทำงานกับเมียก็ป้องกันมั่ง ไอ้ใช้ถุงยางก็แจกให้ กูมาตึงจัดการทำงานกับเมีย สวมถุงยางอนามัยเพื่อถูกต้อง ทำงานเสร็จกี่ครั้ง ปาไปตุ้มกูตั้งไว้ใต้เตียง อ๋อ ตุ้ง ลูกเบา ไม่รู้มาแต่ไหนว่าเจ้าก็วิ่งเล่นเกยบกันใต้เตียงกู ปอบตื้อดาราไปหน้าร้านนมจีน อยากคนเตือนทั้งหมู่บ้าน มาเว้อ คนกลางรถ ว่ามาแลกกราบไก่ปอวะ เด้ ไก่ปอเราหลอกกราบเด้วะ หนูเปื่อนบาโยกันดีไตเลยกู บาโยเพื่อ ร้อยนาดินหน่วยนาเตือนโยจนไก่ข้อตุนแล้วนะ โยจนไก่พลัดเบยแล้ววะ บัดซี่ บัดซี่ บัดซี่ตาย เดี๋ยวเมียกูเหลืองปานเนี่ย เดี๋ยวก็ไม่แค่พูดทำใจได้ปานปิง หัน ไม่กวาดนี่ยะ โดดจะมันโยได้ปรือ ไม่เรียบร้อยเลยพี่หนุ่ย ไม่เรียบร้อยไร เมียมึงอัน และทำใจไอ้ไร ทุกสิ่งทุกอย่าง จุนเม็ดไม่ได้เก็บ อันคืนนั้นกูนอนกับมัน มึงคิดเลย ก้าวนอนตี 8 ยกขึ้นเลยว่าเจ้าควันพร้อมจุนเลย ควันพร้อมจุน ควันพร้อมจุนเล็กไม่ใจจ๋าเลยกู อัน เตะตำปลื้อหรือป้าเตะนอนจักตากไม่เดียวก็ไม่พบ ในปลอกม่อนกันเลยแหละไม่พบ เห็นยังในปาก อันนี้เพิ่งพบเลย พบผู้โดย กูเพิ่งพบเลยตอนที่เมียเกิด เจยออกมาพร้อมลูก ตั้มก็ไปปลื้อแกเกลือนนั่นแหละ บ้ากันนะหนูแหละ ล่ามก มึงมันทำงานปานนี้ไม่ได้เหลืองจริง ไปไหนก็ไม่ได้เมียบังคับ เอาไม้กูต้องเป็นนักบอลเว้ย เมียบังคับให้เป็นนักบอล เป็นนักบอลเพื่อว่าเจ้าเป็นนักเตะ ใช่ ส่งลูกไง วันเย็นเป็นนายประตู ทำเลย รับลูก ลูกบอล ลูกกู อ๋อ เมียใจนี่ แล้วเบื่อกลั่นจริง ว่าเจ้าบ้านเมืองเราตอนนี้พอรถแล้วติดไอ้จริง ไม่ต้องเร่งกรุงทิพย์ เร่งกรุงดิษเนี่ย กรุงดิษนี่นะ รถติดที่ใต้ในเมือง ไอ้ดีเราแคบๆ ไอ้ดีเป็นเวลาติด ไอ้น้ำแกงใหญ่ว่าติดไร เวลาน้อย เวลาขับกัน ขับกันนะ จริง วันนั้นกูแคบกะแคบ อีไปส่งลูกโรงเรียน อีไปส่งลูกโรงเรียน ทำไมอะพี่หนุ่ย ไม่ทำไมนี่ แค่ไปตึงรถจนคนเต็มเม็ด กูจะทำเปลือกหัวกูไป หัวเปลือกกวาด กูทำร้องว่า แม่เอ้ย เรียกทางก่อนนะครับ ให้รถผมเข้าไปที่นี่ ให้ผมเข้าไปที่ มึงเข้าไปเลย กูว่าเมียผมนี่ครับ เมียผมตาย เรียกให้ผมเข้าไปที่นะครับ มึงเข้าไปที่เมีย ว่ามึงอกว่าเมีย ก็แล้ว มา มา รถจนมาตังอยู่ หมาเมียเรา รถชนหมาเมียตังอยู่ว่า กูพอเดินหลบปิดหน้าเลย เด้คนบ้าจริง อันนี้พอเดินหลบเพื่อนว่า เล็กนิดนะ เล็กนิด ให้พวกมันออกก่อน ให้พวกมันออกก่อนว่ะ จัดเปรตกันกู เรื่องอะไรก็ไม่รู้ แต่พอจะได้คลายเครียดนะ จัดนุกแก่ไตมึงว่าไหมนะ อันนี้นุก แปลกๆ จริงก่อนหนูก็ เตะตำปลื้อ คนเราก็บอกแล้วหนุ่ยเอ้ย อย่าท้อในชีวิต นี่นายห้างคอยวีรพันธ์เป็นไหม ที่คอยบอกแล้วว่าหวังจะมาอยู่ตรงนี้ได้ลำบาก เศษซากเคยเป็นมาหลายอย่าง เป็นมาหลายอย่างอัน ตั้งแต่ทุกคนนี่เหมือนนายหนังหน่องเดียว พี่น้อง ผมหวังมาเป็นพันนี้ได้ลำบากนะครับ แม่เกิดผมมาตาไม่เห็น คนข้างบ้านจ่ายว่าตุ้มเนี่ย ตาไม่เห็น เลี้ยงไว้ทำไมไร ต่อไปหน้าเวลานี้ลำบาก แต่ด้วยความเป็นแม่ เป็นปลื้อๆ แม่ไม่ตุ้มลูกนะครับ ผมก็ได้อยู่มาจนได้เติบโต จนได้ความรักจากแม่จากพ่อ แต่พ่อก็ตายไปเสียแล้ว แต่ถือว่าพี่น้องทุกคนที่มาให้ความรักความเมตตา ท่านเองไม่ถือเล่นผิดเล่นถูก ท่านไม่โกรธไม่เคืองนะครับ ก็กราบขอบพระคุณเป็นอย่างสูง ไม่รู้จะหาคำใดมาเปรียบปาน อันนี้คนเราก็ว่าอย่าท้อ เนี่ยกูไปกรุงเทพฯ ถึงกูยังวิบเลย โบเทพพิการ วิบเลย ก็ต้านร้องเพลงขี้ออกตังเพ คนนั้นตาบอดเหมือนนายหนังเหมือนนั้น อันนี้ตาบอดเหมือนนายหนัง เธอนั่งร้องเพลง เพลงอะไร มอง เธอสาวเธอสวยฉันจึงได้มอง หากเธอไม่สวยฉันจะไม่มอง หากเธอไม่แจ่มฉันจะไม่จ้อง ฉันจะไม่มองให้หัวใจเต้น เพราะเธอสวยแจ่มดังจันทร์เพ็ญ ฉันแทบช็อกตายเพราะใจเต้น เพราะแลไม่เห็นฉันเดินพลัดคลอง อันนี้คนตาบอดร้องเพลงมองกี่แหละ อันนี้ไปพอไปบ้าวันเหล่า พอไปบ้าวัน ก้าดวน ก้าดวน ร้องเพลงไอ้เลย ค่ำคืนฉันยืนอยู่เดียวดาย แล้วมันยืนเข้าไปเลย มันยืนก้าเดียวนะ อ๋อ ไอ้อันไม่ออกโตกล้องมันเนี่ย ยืนอยู่เดียวดาย เพราะปลานัวไหม อ๋อ ร้องเพลง ร้องเพลง ไอ้เด็กคนหูหนวกร้องร้อยว่าเพื่อน ว่าเพื่อ ได้ยินไหมพี่ เสียงนี้คือสาวบ้านนา ถามกูว่าได้ยินไหม แกก็หูหนวกอยู่ อันเนอะ ร้องเพลงพี่ ร้องเพลงพี่ คนนั้นแค้นดวนเลย แต่ว่าจอก มึงว่าจ้องข้าง ร้องเพลงกัน ร้องเพื่อ สองมือกราบลงที่ตรงเนื้ออา แทบบาทย่าโม แล้วกราบกับเลย กราบกับหัวจอกอะ อันเนอะ เอามาขวบกูเลย โอ้ ลำบาก ลำบาก ทีนี้เหนื่อยหลายจริง กูถามมึงตะกี้จริงๆ ถามว่าเพื่อ กูถามว่าคนพิการไหนได้เอ่ย ที่ไปวัดคนเดียวลำบาก พิการตาปิด พิการหูปิด คนพิการเพื่อที่ไปวัดคนเดียวลำบาก คนพิการที่ว่ายังมืออยู่ปลาเดียว แต่ใช้ไปวัดลำบากเพื่อยังมือข้างเดียว ห้องเวลาไหว้พระมันต้องพึ่งเพื่อนเลย เฉย เหมือนกูไปกับมึง มึงมือดวนข้าง พอมึงยกขึ้นมือ กูยกให้มือหนึ่งอะ ไอ้มาช่วยเหลืองเปรตเปรต เหลืองอื่นกันลุย จริง ไล่จริง อ๋อ ไล่จริง ว่านกอีไตบ้านเราติดอยู่ปรือ แปลกๆ คนพิการเต็มอยู่มีความสามารถ คนใบ้ยังร้องเพลงได้เลย คนใบ้นั่น คนใบ้ก็พูดไม่ได้จะร้องเพลงได้ยังไง มันเกินเชื่อ เกินไปกันคนใบ้ร้องเพลง มึงไม่เคยได้ยินอย่าเถียงกู กูได้ยินแล้ว ร้องของเคย ของพี่เบิร์ด ธงชัย ร้องว่าเปลือ เพลงอะไรที่ว่าอะไร ขี้ฮอกเบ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  ขี้ฮอกเบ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  ทำได้แต่เบเบนั่น บ้าแก่ไต ถูกจริง ใจอะไร ก็ต้องรู้กัน ต้องให้มันเข้าใจถูกจริง เพราะฉะนั้นพี่เดี๋ยวผมจะไปนั่งคนเดียวก่อนนะพี่นะ น้องไม่สบายใจเนาะ พี่รู้ว่าน้องคิดถึงกว่ายิ่ง แต่เราไม่อาจเอื้อม ลำบากพี่ครับ นะ แต่ตำปรือ เพราะน้องไม่ต้องห่วงใยอะไร ผมจะไปนั่งให้หายเหงาคนเดียว อ่ะ ไปน้องเอ้ย โยนน้องนกกันว่า นะ พี่ไม่สบายใจ ด่าจ้ากลัวน้องไปแต่พวกก่อนตาย คนเราอย่าทำร้ายตัวเองน้องเอ้ย บาป นี่ผมเครียดอะพี่ เครียดก็เครียด เดี๋ยวกูร้องเพลงให้ฟัง พี่หนุ่ยเลยจ้า ครับ เดี๋ยวพี่ไปเปลี่ยนชุดเป็นแดนเซอร์ เป็นโตโยต้ามาเดี๋ยว ก็อยากโคโยตี้ อ๋อเนอะ โตโยต้าน้อย เดี๋ยวไปเป็นโคโยตี้ แต่งตัวห้ามเหมือนน้องแกรดใจเด้อ ยืมเสื้อในใครสักตัวก่อน ร้องเพลงให้โผล่ๆ นี่แควนๆ ก็แลสถาบัน